아 진짜 물 고마니 콜라 어디 있어요? 응 콜라 어디 있어요? 술 끊어라 양쪽을 눌러다 이렇게 오빠 어? 뭐야? 17차 콜라 갈라니까 살다나 그냥 첨무라 그냥 여보 술 갖고 와 술 니가 갖다 첨무라 니가 갖다 첨무라 예 누나 너 실찌겠지? 어 대상 돈도 못 벌어오는거야? 어 이혼해 어? 이혼하라고 이 새끼야 이자를 못 준다 이자를 못 준다 네 니가 이날 때까지 돈은 나한테 못 줬는데 이자를 못 준다 어? 어 못 준다 이자를 필요없다 도당만 찍어라 어 알았잖아 나 이 집에 공사 하나 걸렸다 야 그 대신 니 아프다 나 공사 하나 걸렸다고 나 공사 하나 걸렸다 내가 아프다 반달? 응 빚도 반당해 줄게 아이다 니 빚이 고였잖아 어 됐다 됐다 그렇다라 니 졸라서 부끄럽네 이혼하자 그랬더니 아니 모르고 살았나 어 모르고 살았나 이혼하자 이혼하자 니 전화 차장장했어 총순 개풀떠도 몬스라고 있네 ㅅㅂ 너를 이렇게 만든 건 니다 내가 언제 너를 이렇게 만든 건 니다 너를 이렇게 만든 건 니다 내 처럼 너네가 아이가야 아이고 아이고 여보이씨 아이고 진짜 오바이트 제대로 쏠리는 소리라고 이혼하자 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 아이고 고르라 씨바자라 해서 돈이라도 벌고싶다 어? 아 미쳤네 이 예쁜 애가 미쳤어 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 내가 제도신으로 이 생활을 지금 하겠어요 어? 야 이리와봐 뭐라구요? 오바이트 한번 해봐 아 하하하 아하 하하하 아하 저분 말이대로 숫돌이 숫돌이 숫돌이였네 딴딴딴딴딴딴딴딴딴딴딴딴딴 혼자 왔어요 왜 안 해? 둘이 왔어요? 오 그건 뭐해 자 이렇게 둘이 왔어 혼자 왔어요 둘이 왔어요 둘이 왔어요 딴 돌려 딴딴딴딴딴딴 혼자 왔어요 둘이 왔어요 둘이 왔어요 그전에 왜 둘이라고 그러는데 둘이잖아 아니 나 혼자 왔어요 혼자 왔어요 혼자 왔어요 둘이 왔어요 둘이 왔어요 아까 했는데 아니라며 맞다니까 둘이 왔어야지 혼자 왔어요 둘이 왔어요 혼자 왔네 혼자 왔네 혼자 왔네 둘이 왔다고 하더라고 이 게임 룰이 뭔데 어? 이 게임 룰이 뭔데 잠깐만 어? 이 게임 룰이 뭐냐고 어? 이 게임 룰이 뭔데 둘이 왔어요 둘이 들면 걸리는 거 아이가 혼자 왔어요 혼자 왔어요 하면 걸리는 거고 그거잖아 그거 아니다 아이가? 그거 아니다 그럼 뭔데 룰을 얘기해 봐봐 빰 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 혼자 왔어요 둘이 왔어요 둘이 왔잖아 혼자 왔는데 둘이 왔네 진짜 미친다 왜 여기 사람 잡히고 올라오면 아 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 맞지 나영아 진짜 마음대로 맞지 아니야 와 나 진짜 기춘 누나의 화장지는 뭐야 예 좀 갖고 와라 화장 좀 여 화장 좀 갖고 와